เอ้า เรื่องนี้ให้ชื่อมาว่า นั่งสั่น ชื่อเรื่องว่านั่งสั่น นามสมมุติเฒ่าใจ้ มีมื้อหนึ่งไปซิดเบ็ดมาเดิกซะแล้ว คือสิแม่นได้ปลาตัวใหญ่แล้วก็สังสรรค์กับหมู่แหน่ ก็เลยมาเฮือนเดิก บ่อยขึ้นเฮือนไปปุ๊บ เมียเห็นก็บ่หลายเรื่อง บรรเลงเพลงไปโลดว่า เออ คักหลายเนาะใจ้เนาะ อันแม่นไปฮอดไส อันมึงหั่นน่ะ ไปซิดเบ็ดแต่เช้า ข่อยท่าเจ้าอยู่นี่ มึงกับพิลึก มึงซิดเอาหมดหนองหมดห้วยเขาพุ้นหวา ว่าให้ผัวจั่งซั้นแหละ ใจ้ก็บ่ปาก นั่งสั่นทดๆๆๆ หัวเข่าสั่นหยอกๆ อยู่ เมียเห็นจั่งซั้นเลยว่า กูน่ะ เออ กูเว้าเท่านี้ มึงก็สั่นใส่ข่อยหวา มึงย้านหวา ย้านข่อยนี่ ว่าซั่นเด้ ใจ้บ่หลายเรื่อง อดบ่ได้เลยว่า คุณว่า เฮ้อ มึงอย่าเว้าหลาย กูอด กูย้าน กูได้เตะมึง